초펜쇼 냉장고 365일 돌아가는 정체불명의 끝내 초펜쇼 언젠가 갔었던 적이 있었지 초펜션 기대하고 들어간 곳에 참아보기 힘든 벌레 사체 죽은 벌들 떨어져 있는 정체불명의 벌레들 도무지 바닥을 밟을 수가 없었지 이곳에는 365일 전기가 들어온다네 사는 사람 하나도 없지만 초펜션 속 냉장고는 돌아간다네 놓고 갔었던 김치는 계속해서 쌓여만 간다네 초펜션 냉장고 365일 돌아가는 정체불명의 끝내 집바닥이 흔들흔들 아침 자고 일어나면 돈가스가 될지도 초펜션 냉장고 냄새 맡고 기절할 뻔 oh yeah 초펜션 냉장고 365일 돌아가는 정체불명의 끝내 뒷바닥이 흔들흔들 아침에 자고 일어나면 돈가스가 될지도 초펜션 냉장고 냄새 맡고 기절할 뻔 Oh yeah Oh yeah Oh yeah Oh yeah 초펜션 냉장고 365일 돌아가는 정체불명의 끝내 집바닥이 흔들흔들 아침 자고 일어나면 돈가스가 될지도 초펜션 냉장고 냄새 맡고 기절할 뻔 oh yeah 초펜션